హలో ఆల్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇలా చల్లని వెదర్‌కి పిల్లలకి కోల్డ్ చేసినప్పుడు ఇలా ఒక వేడి వేడి సూప్ చేసి ఇచ్చారంటే చాలా హ్యాపీగా ఫీల్ అవుతారు. ఇది ఒక మంచి సూప్ అండి. చాలా హెల్తీ. అదేవిధంగా పిల్లలకి కూడా బాగా నచ్చుతుంది. వాళ్ళకి కోల్డ్ చేసినప్పుడు ఇలా చేసి ఇచ్చారంటే వాళ్ళు కొద్దిగా రిలీఫ్‌గా ఫీల్ అవుతారు. తప్పకుండా ట్రై చేయండి. దీనికోసం ఒక బౌల్ స్వీట్ కార్న్ తీసుకోవాలి. తర్వాత ఒక క్యారెట్‌ని మంచిగా పీల్ చేసుకొని చిన్న ముక్కలుగా కట్ చేసి ఉంచుకోవాలి. తర్వాత మరొక బౌల్‌లో 2 స్పూన్ల రాగి పిండిని తీసుకొని లంప్స్ లేకుండా కలిపి పక్కనుంచుకోవాలి. తర్వాత మనం తీసుకున్న స్వీట్ కార్న్‌ని మెత్తగా గ్రైండ్ చేసుకొని ఒక బౌల్‌లో వేసుకొని పక్కనుంచుకోవాలి. ఇప్పుడు మనం ఈ సూప్‌కి కావాల్సిన ఇంగ్రీడియెంట్స్ చూద్దాము. చిన్నగా తురుముకున్న క్యారెటు, మిరియాలు, చిన్న పచ్చిమిర్చి, సన్నగా తురుముకున్న కొత్తిమీర, రాగి పిండి, అదేవిధంగా మొక్కజొన్న పిండి. సో, పచ్చిమిర్చి అనేది ఆప్షనల్ అండి. మీ పిల్లలు గనక తినకుంటే అవాయిడ్ చేయండి. నేనిక్కడ కారం అస్సలే లేని పచ్చిమిర్చి తీసుకున్నాను. ఒక గిన్నె పెట్టుకొని అందులో కొద్దిగా నెయ్యి వేసుకొని ఈ పచ్చిమిర్చి, కొంచెం జీలకర్ర, తర్వాత సన్నగా తురుముకున్న క్యారెట్ వేసి కొద్దిసేపు వేగిన తర్వాత మనం మిక్సీ చేసుకున్న మొక్కజొన్నను కూడా వేసేసి మంచిగా మరిగించుకోవాలి. ఇలా మరుగుతున్నప్పుడు పైకి తేలిన నురగనంతా కూడా తీసేసుకోవాలి. తర్వాత ఒక 5 మినిట్స్ ఇలా మరిగిన దాంట్లో మనం ముందుగా కలిపి పెట్టుకున్న రాగి పిండిని కూడా వేసేయాలి. తర్వాత టేస్ట్‌కు తగినంత సాల్ట్, తర్వాత మిరియాల పౌడర్ కూడా వేసుకొని మంచిగా కలుపుకోవాలి. సాల్ట్ మీ బేబీస్ 1 ఇయర్ లోపైతే గనక అవాయిడ్ చేయండి. ఇలా ఒక 10 మినిట్స్ మంచిగా మరిగిన తర్వాత సన్నగా తురుముకున్న కరివేపాకు కూడా వేసి కొత్తిమీర కూడా వేసి ఒక బౌల్‌లో వేసుకుంటే వేడి వేడి సూప్ అయితే రెడీ అయిపోయింది. చూసారా ఎంత బావుందో! టేస్ట్ కూడా చాలా బావుంటుంది. మా ఇద్దరు పిల్లలైతే చాలా ఎంజాయ్ చేశారు. ఇంకొక సింపుల్ సూప్‌ని కూడా చూసేద్దాం. దీనికోసం 2 స్పూన్ల రాగి పిండిని తీసుకొని వాటరేసి మంచిగా లంప్స్ లేకుండా వీడియోలో చూపిస్తున్న విధంగా కలుపుకోవాలి. తర్వాత ఒక క్యారెట్, చిన్న పంప్కిన్ ముక్కను తీసుకొని మంచిగా పీల్ చేసుకొని నేనిక్కడ వీటిని చిన్న ముక్కలుగా కట్ చేసుకుంటలేనండి. తురిమి పెట్టుకుంటున్నాను. ఇలా రెండింటిని కూడా మంచిగా తురిమి పక్కనుంచుకోవాలి. ఇక్కడ చిన్న పచ్చిమిర్చిని కూడా తీసుకున్నాను. ఇది ఆప్షనల్ అండి. మీరు కావాలంటే వేసుకోండి. లేదంటే లేదు. ఇప్పుడు సూప్‌కి కావాల్సిన ఇంగ్రీడియెంట్స్ చూడండి. వెల్లుల్లి, పచ్చిమిర్చి, జీలకర్ర, మిరియాలు, సన్నగా తురుముకున్న కొత్తిమీర, అదేవిధంగా క్యారెట్ అండ్ పంప్కిన్. ఇప్పుడు ఒక కడాయి పెట్టుకొని కొద్దిగా నెయ్యి వేసి అందులో జీలకర్ర, పచ్చిమిర్చి, సన్నగా తురుముకున్న వెల్లుల్లి, తర్వాత క్యారెట్ తురుము, తర్వాత పంప్కిన్ తురుము కూడా వేసి మంచిగా కలుపుకోవాలి. ఇవి కొద్దిసేపు వేగిన తర్వాత వాటరేసి పంప్కిన్ అండ్ క్యారెట్ 2 కూడా మంచిగా ఉడికే వరకు మరిగించుకోవాలి. నేను మా పిల్లలు క్యారెట్ అండ్ పంప్కిన్ బాగా తింటారు కాబట్టి ఈ 2 వెజిటబుల్స్ యూజ్ చేస్తున్నాను. మీరు కావాలంటే ఇంకా వేరే వెజిటబుల్స్ కూడా యూజ్ చేసుకోవచ్చు. ఇలా క్యారెట్ అండ్ పంప్కిన్ మంచిగా ఉడికిపోయిన తర్వాత మనం ముందుగా కలిపి పెట్టుకున్న రాగి పిండిని కూడా మరొకసారి కలుపుకొని ఇందులో వేసేసుకోవాలి. ఇలా వేసిన తర్వాత మంచిగా కలుపుతూ తగినంత వాటరేసి మంచిగా ఉడికించుకోవాలి. చూసారా? ఇలా మంచిగా ఉడుకుతున్నప్పుడు కావాల్సినంత సాల్ట్ కూడా వేసుకోవాలి. మిరియాలు కూడా దంచి మిరియాల పౌడర్‌ని కూడా వేసుకొని మరొకసారి కలిపి ఒక 5 మినిట్స్ మంచిగా మరిగించుకోవాలి. ఫైనల్‌గా సన్నగా తురిమి పెట్టుకున్న కొత్తిమీరను కూడా వేసేసి ఒక బౌల్‌లో సర్వ్ చేసుకుంటే వేడి వేడి సూప్ అయితే రెడీ అయిపోయింది. ఇది చాలా హెల్తీ అండ్ మంచి సూప్.
ఖచ్చితంగా ట్రై చేయండి. పిల్లలకి బాగా నచ్చుతుంది. మా ఇద్దరు పిల్లలైతే చాలా బాగా ఎంజాయ్ చేశారు ఈ 2 సూప్స్ కూడా. తప్పకుండా ట్రై చేయండి. ఇలా వేడి వేడిగా వెదర్ చల్లగా ఉన్నప్పుడు ఏదో ఒక సూప్ చేసి పిల్లలకి ఇచ్చారంటే చాలా హ్యాపీగా ఫీల్ అవుతారు. మరిన్ని ఇలాంటి మంచి మంచి వీడియోస్ కోసం మన ఛానల్‌ని అయితే సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. వెళ్ళే ముందు వీడియోకి ఒక లైక్ ఇవ్వడం మర్చిపోకండి.